వేప చెట్టుకు పాలు గారుతుండయి. శివుడు మన వీధిలో పుట్టిండు పొట్టిపల్లెలో. దేవుడు వెలిచిండు ఈడ పొట్టిపల్లెలో. చెప్పినట్టు పాలు గారుతుండయి పొట్టిపల్లెలో. 3 రోజులు అయింది నాన్న. 3 రోజుల నుంచి కారుతుండే ఈడ. నిమ్మకాయలు కొట్టినాము, పూజలు చేసినాము పొట్టిపల్లెలో. అది పొట్టిపల్లె. మా గ్రామం పోయి నా పేరు చెన్నయ్య. ఈడ పాలు కారుతున్నాయి కొంచెం మా ఊరు గ్రామంలో. అందరూ వచ్చి చూసి టెంకాయలు కొట్టుకొని బాగా పూజలు చేసుకొని పోతున్నారు. అన్నాలు గిన్నాలు పెడుతున్నారు. వేప చెట్టుకు పాలు కారుతున్నాయి 3 రోజుల నుంచి. ఇది పొలమైన కూడా వచ్చి అన్నాలు పెట్టి పూజ చేసుకొని అందరూ టెంకాయలు కొట్టుకొని కొబ్బరికాయలు నిమ్మకాయలు అన్నీ కొట్టుకొని పోతున్నాయి. బాగా మా ఊర్లో పొట్టిపల్లెలో గ్రామంలో వేప చెట్టుకు పాలు కారుతున్నాయి 3 రోజుల నుంచి. వేప చెట్టుకు పాలు గారుతుండయి. శివుడు మన వీధిలో పుట్టిండు పొట్టిపల్లెలో. దేవుడు వెలిచిండు ఈడ పొట్టిపల్లెలో. చెప్పినట్టు పాలు గారుతుండయి పొట్టిపల్లెలో. 3 రోజులు అయింది నాన్న. 3 రోజుల నుంచి కారుతుండే ఈడ. నిమ్మకాయలు కొట్టినాము, పూజలు చేసినాము పొట్టిపల్లెలో. అది పొట్టిపల్లె. మా గ్రామం పోయి నా పేరు చెన్నయ్య. ఈడ పాలు కారుతున్నాయి కొంచెం మా ఊరు గ్రామంలో. అందరూ వచ్చి చూసి టెంకాయలు కొట్టుకొని బాగా పూజలు చేసుకొని పోతున్నారు. అన్నాలు గిన్నాలు పెడుతున్నారు. వేప చెట్టుకు పాలు కారుతున్నాయి 3 రోజుల నుంచి. ఇది పొలమైన కూడా వచ్చి అన్నాలు పెట్టి పూజ చేసుకొని అందరూ టెంకాయలు కొట్టుకొని కొబ్బరికాయలు నిమ్మకాయలు అన్నీ కొట్టుకొని పోతున్నాయి. బాగా మా ఊర్లో పొట్టిపల్లెలో గ్రామంలో వేప చెట్టుకు పాలు కారుతున్నాయి 3 రోజుల నుంచి. వేప చెట్టుకు పాలు గారుతుండయి. శివుడు మన వీధిలో పుట్టిండు పొట్టిపల్లెలో. దేవుడు వెలిచిండు ఈడ పొట్టిపల్లెలో. చెప్పినట్టు పాలు గారుతుండయి పొట్టిపల్లెలో. 3 రోజులు అయింది నాన్న. 3 రోజుల నుంచి కారుతుండే ఈడ. నిమ్మకాయలు కొట్టినాము, పూజలు చేసినాము పొట్టిపల్లెలో. అది పొట్టిపల్లె. మా గ్రామం పోయి నా పేరు చెన్నయ్య. ఈడ పాలు కారుతున్నాయి కొంచెం మా ఊరు గ్రామంలో. అందరూ వచ్చి చూసి టెంకాయలు కొట్టుకొని బాగా పూజలు చేసుకొని పోతున్నారు. అన్నాలు గిన్నాలు పెడుతున్నారు. వేప చెట్టుకు పాలు కారుతున్నాయి 3 రోజుల నుంచి. ఇది పొలమైన కూడా వచ్చి అన్నాలు పెట్టి పూజ చేసుకొని అందరూ టెంకాయలు కొట్టుకొని కొబ్బరికాయలు నిమ్మకాయలు అన్నీ కొట్టుకొని పోతున్నారు.